বর্তমান সময়ে কম মানুষ গান শুনে, অনেক মানুষ গান দেখে, কিন্তু আমি এখানে পেয়েছি আপনারা সবাই গান দেখেন এবং শুনেন। আপনাদেরকে আমার প্রাণ থেকে, অন্তর থেকে অসংখ্য ধন্যবাদ। ইয়েস, এই যে একটা কথা হয়, এরে উষ্টি, কয় কিতা অইছে? ওই যে গেছলাম বাজারো, গিয়া দেখি বাবারে উষ্টাইতে উষ্টাইতে গল্লির মাথাত নিছে, পরে বড় ফোন মিছা কথা কইতাম, আমারে মুখের কথা কইছে না। হে বড় ইজ্জতির ঘরর ইজ্জতি, তার বাপরে উষ্টাইয়া নিছে গল্লির মাথাত থাকি ই মাথাত। এই যে আমার বাউল সাহেব, উনি বলতেছে, ইজ্জতির ইজ্জত যায় না মারলেও। আরে যারা ইজ্জতি আছে, তারা মাইর খাইবে কেন? তবে এই যে তোমার মতো ইজ্জতি যারা, এরা হয়তো ভাত দিছে, একটা খায়। ঠিক আছে, অবশ্যই। না ফুললে তো বেলুন দিতে ফাম দিলে ফুলে। ওই বেটারে কয়, "তোমারে ফাম দেই না।" অর্থাৎ ফাম দেওয়ার অভ্যাস আছে তাইনের। এখানে তো বেলুন কেউ নাই। তাইলে লোকটা দালাল প্রকৃতির, ফাম দেওয়ার মতো অভ্যাস আছে। আচ্ছা, যাক। যা, দাদা, জাগায়। রাত্র অনেক হয়েছে, আমরা সামনের দিকে যাই।